市市长郭文德上新的讲法，另外世界大代志要来关心，这是日本妖怪博物馆开接不到台票7400多万，伫咧日本的广岛附近三处市开幕。这间妖怪主题博物馆收集日本各地妖怪，也有传说，有真济所谓的设备是今年热天上佳抢市的佚佗所在。对着镜头，带大家做伙来看卖。こうやって触れていただくと。你敢嘛想要甲妖怪对战，用手轻轻啊摸妖怪就会四界走？搁电视壁顶的造型真古锥的妖怪，这全部拢是囡仔画出来的。因画作品扫描了后，伫大银幕顶的放出来，就会当甲别人画妖怪互动，足深色的。这是日本唯一一间的妖怪主题博物馆，打破传统，用数位化妖怪，请少年人甲囡仔去耍。実物の江戸時代からの妖怪資料を見ることができるのが当館の魅力です。毋但安尼，博物馆的收藏嘛真济，为潮生物怪录、碧鬼夜行的原版的图，到甲原版变大的各种妖怪模型，拢总有5000外件的展览品，去一抓就会当看到日本史上所有的妖怪。妖怪ってどんなものですか？日本人のずっと近くにあって興味の尽きない楽しいものだと思っています。妖怪の歴史、古くは平安時代ぐらいからありました。それが江戸時代にわっと広がって。妖怪博物馆开伫三处市，离广岛市桥70公里，是民间传说内底妖怪上接出现的所在。那当地人真有兴趣，和海外观光客嘛利用休假日来参观。Sí hay, pero son un poco diferentes, son pues sí un poco diferentes y pues aquí están como más chidos. 妖怪博物馆今年才拄开幕尔，预估一年参观的人数会有290万人，希望未来会当有更加侪人来了解日本的妖怪。记者综合报道。